พุ้นนะ ในป่าพุ้นก็มี ป่าหั่นก็มี ป่านี่ก็มี พุ้น เบิ่ง ปาด นี่ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า แม่น้องเจ้านาย นึกว่าเพิ่นบ่ออก แต่ที่ใดได้ เพิ่นออกเลยเด้อ เห็ดเผิ้งตับเต่าใหญ่เด้อจ้า ดอกยักษ์มาก ย่าน้องเจ้านายมาตัดปาล์มจังใดน้อ คือบ่เห็นเห็ดน้อ บ่โทรฮ้องเลยน้อ เพิ่นเพิ่งตัดปาล์มไป เบิ่งสังเกตจากก้านทางเด้อจ้า ข้างหลัง ยังเขียวอยู่เลย แต่มาเบิ่งดอกเห็ดเฮาบัดนี้ นี่ เท่ากับหยังก่อน เดี๋ยวสิให้พ่อแม่พี่น้องเบิ่ง แต่เพิ่นน่ะยังกินได้คือเก่าเด้อจ้ะ แต่ประเด็นก็คือเพิ่นดอกใหญ่บ่คัก แม่น้องเจ้านายเอากะต่ามาส่ำเนี่ย ดอกเดียวก็เต็มเลย บ่เป็นหยัง เดี๋ยวแม่น้องเจ้านายไปหากระสอบมาใส่เอาเนาะจ้ะ มึงดอกเห็ดนี่นะ อะไรเอ่ย ที่ใหญ่กว่าหน้าแม่น้องเจ้านาย มา เดี๋ยวแม่น้องเจ้านายสิพาเก็บเลยเด้อจ้ะ เพิ่นยังกินได้อยู่เด้อ แต่เพิ่นหักดอกใหญ่ไปนิดนึง นี่จ้ะ ไป เก็บเลยจ้ะ นี่จ้ะ แม่น้องเจ้านายสิพาเบิ่งเด้อ ว่าเพิ่นหลายส่ำใด ดอกเพิ่นพุ้น ปานเต้า โอ้ย พุ้นนะ พุ้นนะ ในป่าพุ้นก็มี ป่าหั่นก็มี ป่านี่ก็มี พุ้น เบิ่ง ปาด ย่าแม่น้องเจ้านายเฮ็ดงานจังใดน้อ บ่เห็นเห็ด เบิ่งก้านทางยังเขียวๆ อยู่เลย โอ้ ข้างต้นปาล์มพุ้นก็มีจ้ะ มา แม่น้องเจ้านายสิพาเก็บแล้วเด้อจ้ะบัดนี้ โอ้ย แฮงเบิ่งแฮงแต่สะออนเด้อจ้ะ ไปๆ นี่จ้ะ ดอกนี่ อยู่ไกลเพื่อนเลย นี่ กะปาดขาเพิ่นเด้อจ้ะ ปาดไว้ให้เพิ่นเป็นเสื้ออยู่นี่ต่อไป นี่จ้ะ ไป ย่างมา เน็ต มาเร็ว เร็วหนี ดอกน้อยเพิ่นก็มีอยู่ เห็นว่าก็ได้ นี่ดิ ดอกน้อยเพิ่นก็ได้ ทันบ่ นี่ ดอกน้อยเพิ่นก็ได้ นี่ น้องเจ้านายตัดไปเลยเด้อจ้ะ ไป เอา ปิดกันนะ นี่จ้ะ เล่นงัดเลย ดอกเพิ่น นี่ ไซส์พอดีพอดี ไป มาพี่จับอันนี้ เลื่อนมาเรื่อยๆ นะจ้ะ บ่อึด กระสอบเฮากะแผ่ถ่ายเรียบร้อย ย่างไปหากระสอบมาแล้ว จ้ะ ดอกเพิ่น ปื้อ ปานสิบินได้ ไป ปลูกข้างกระสอบเฮาก็มีจ้า มา เลื่อนมาจ้ะ ตากล้องเลื่อนมาเรื่อยๆ เลยจ้า ดีแต่บ่เจอตอนที่เพิ่นเน่าแล้วเนาะจ้ะ ไซส์นี่ก็ยังกินได้อยู่ นี่จ้ะ ไป ปาบ มันขาเพิ่นโลด ดอกบักใหญ่ นี่จ้ะ มาตรงนี้ เดี๋ยวมีดอกเล็กดอกน้อยเพิ่นหลงเหลืออยู่ นะ พี่ พี่ รถบรรทุกเฮาก็มาบ่ได้ ได้จอดอยู่ไกลๆ พุ้นจ้ะ เพิ่นก็มานำเฮาบ่ได้เด้ นี่ สองดอกเต็มมือเลย ตัดขาเพิ่นก็ได้จ้ะ พ่อแม่พี่น้องบอกว่า คือบ่ตัดเอาเลย ตัดเอาแบบใดเพิ่นก็ได้เด้อจ้ะ เพิ่นก็ยังออกเหมือนเดิมนี่ ตัดแบบนี้ก็ได้ หรือว่าเฮาสิลกขึ้นมาเลยก็ได้เด้อจ้ะ เพิ่นก็ยังออกคือเก่าเนาะ เก็บวิธีใดก็ได้หมดแล้วแต่เฮาถนัดเด้อจ้ะ โห ดอกเพิ่น บุ๋ย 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 โอ้ โอ้ หล่น หล่น ไปใส่รถบรรทุกของเฮากันจ้ะบัดนี้ รถบรรทุก เฮาสิเมือจังใด เฮาสิบ่ได้โทรตามพ่อน้องเจ้านายมาฮับเฮาบ่ นี่เป็นบักใหญ่ นี่จ้ะ ไปผู้ จุ่มหลายๆ ผู้ บัดนี้ผู้ ไปนู่นเลยจ้า ปาติโต รุ่นนี้เลยบ่ เอา เฮาวางไว้ตรงกลางเนาะจ้ะ เอาไว้ตรงกลาง ตรงกลางเนาะ เฮาจังบ่ได้เคลื่อนย้ายอีกที มา แม่น้องเจ้านายสิพามาเก็บเห็ดเลยเด้อจ้า มาจ้ะ ได้หามไปไว้ตรงกลางแล้ว เพิ่นบ่ออก นี่ บ่ออก บ่ออกก็ตัดเอาแบบนี้เลยจ้ะ รอบหน้าเพิ่นก็ออกคือเก่า บ่ต้องเป็นห่วงเป็นใยเพิ่นเด้อจ้ะ นี่ ไป ตรงนี้เลย ปิดป่าดิ โอ้ย ดอกเห็ดแหม สะออนคัก อยู่ในป่าพี้เด้อ นี่จ้ะ เอาไปสิลกเอาเลยเด้อจ้ะ ปั๊บ บรรทุกจังใดก่อน เพิ่นก็ยังกินได้คือเก่าเด้อจ้ะ เพิ่นบ่ได้แก่แบบนั้นที่สิกินบ่ได้เลย เพิ่นยังกินได้อยู่ แต่รุ่นนี้เพิ่นก็สิบ่ปานใด สิบ่แซ่บคือดอกน้อยซื่อๆ นี่จ้ะ มา เพิ่น โอ้ เอา ใส่มีดผิดข้างแล้วหนึ่ง นี่ เป็นได เป็นได มาตรงนี้จ้า ทำสิเอาเมือจังใดก่อน บัดนี้ ดอกนี้กำลังดี ดอกนี้ นี่ ตรงนั้นจ้ะ เนี่ย นี่นะ เอาไว้จุดศูนย์กลางแล้วเราก็ง่ายต่อการขน ขนส่ง ขนส่ง ลำเลียงดีกว่าเนาะ ใช้คำว่าลำเลียงดีกว่า นี่ ดอกนี้ โอ้ย ไผสิเป็นคนแบกไปรถให้เฮาบัดนี้ ต้องดูแลตัวเองแหละเนาะ มากันสองคนเด้จ้ะ นี่จ้ะ ดอก นี่ ดอกเพิ่นก็ได้ นี่จ้ะ เฮ้ย พร้อมบิน ก็ได้ ตัดไปเยอะๆ เนาะจ้ะ เด็ด โอ้ย มาที่ มาที่เลยจ้า ดีแต่ว่ามีกระสอบอยู่แถวนี้ ใส่ตะกร้าแล้วดอกเดียวเต็ม ถ้าเฮาบ่มามื้อนี้เสียใจเลยเด้อ เสียใจบักคักเลย ดีแต่ยังเข้ามาอยู่ เห็นว่าย่าเข้ามาตัดปาล์มแล้วสันดอก นี่จ้ะ ดอกเพิ่ม ผู้ จุ่มพี้ มาจุ่มพี้เลยบาดนี้ มาเบิ่งดูจุ่มนี้เป็นจังใดมาจังใดบาด คืออะไรเนี่ย ป๊าด สุมบักใหญ่ ตัดเอาคือเก่าจ้ะ เพิ่นก็ยังกินได้คือเก่า เพิ่นก็บ่ได้เป็นหยังเด้ เดี๋ยวมันจังนึ เจ้านายขอตัดขาเพิ่นก่อนเด้อจ้ะ บ่ขึ้น พุ่นน่ะ สะเทือนไปทั้งวงการ นี่ เอาใส่ไปแบบนี้เลยจ้ะ เพราะว่าตัดขาเพิ่นแล้วเนาะ นี่จ้ะ จุ่มนี้ นี่ โอ้ย เสร็จยังอีก โอ้โห โอ้โห ไปจ้ะ บัดนี้ นี่จ้ะ ไป มาพี้เลย อ้อมมาเลย มีสองดอก บาด ดอกเห็ดเอา เนี่ย พูนยังอีก ยังบ่หมดเด้อจ้ะ ยังบ่หมดแค่นี้ ยังอีกกะลักกะลุย มาเบิ่ง มาเบิ่ง ยังอีกเด้อ ยังบ่หมดอีหลีเด้อ นี่ ไปแล้วแม่น้องเจ้านายสิพาย่างไปเบิ่งอีก ยังบ่หมดอีกเด้อ ตามมาจ้ะ นี่ อยู่นี่ อยู่นี่ นี่จ้า เนี่ย โอ้ย ตั้งอยู่ ดอกนี้งามกว่าเพื่อนเลย นี่ เห็ดตับเต่า เฮ็ดบ่บาดนี้ เดี๋ยวแม่น้องเจ้านายไปสำรวจเบิ่งอีกก่อนเด้อจ้า ว่ายังอีกอยู่บ่ นี่จ้า ออกมาฮอดทางแล้ว เฮ้ย หนักขนาดเลย แม่น้องเจ้านายก็สิขอตัวลาก่อนเด้อจ้า บัดนี้ มาลุ้นกันว่าแม่น้องเจ้านายจะเอาเมือได้อยู่บ่ ออกมาฮอดทางแล้ว แต่ก็ถือทุลักทุเลบักคักเลย พามาเก็บเห็ดผึ้งตับเต่าเด้อจ้า เห็ดผึ้งตับเต่ายักษ์มื้อนี้ ดอกส่ำหน้าแม่น้องเจ้านายเลย โอ้ นี่ แม่น้องเจ้านายก็สิขอตัวลาก่อนเด้อจ้า บัดนี้ เอานะจ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า ต้องเอากลับบ้านให้ได้เด้ เฮาเก็บได้ เฮาก็ต้องเอากลับบ้านให้ได้ อันนี้ใส่ตะกร้า เดี๋ยวอันนี้จะให้เรามีเรื่องกันจ้ะ จังใดก็ เด้อ พ่อแม่พี่น้องใจเย็นๆ เด้อจ้ะ นี่ ได้แล้วเนี่ย เอา เอา สอนนั่งได้บัดนี้ เอา บ่เป็นหยัง เดี๋ยวนั่งก็ได้ ไป บัดนี้